잠깐 봐야 되지 않겠습니까? 이제 안 볼 건데, 저도. 뭐, 어디가 소독돈지는 모르겠지만, 아무튼, 이렇습니다. 진짜 건지 저건지 모르겠지만, 이렇습니다. 저기, 올라가나 봅니다. 가라면 가야죠. 아까 찍은 간세를 일으키면서 이거 내리막이 있으면 오르막이 있는데 아이고야 엄청 내려가네. 리본 아이고
여기서 다시 올라가네. 계단입니다. 저기서 여기로. 잠깐 쉬도록 하겠습니다. 저기가 대왕산 황금길 정상이겠죠. 저기에 스탬프가 있는 것 같은데, 저기 끝나고도 묵리슈퍼, 마양길, 주자교, 기념비 그렇게 있습니다. 다리가 무겁네요. 경치는 이렇습니다. 아이고, 다리가. 저기만 올라가면 뭐 이제 큰 언덕은 없을 것 같은데, 보기만 해도 싫어지네. 계단 밑에서 한 번 더 쉬도록 하겠습니다. 아이고, 엉덩이가 더 뜨겁네요. 이렇습니다. 이게 시원하네. 체력이 쓰레기라. 이렇습니다.
나왔습니다. 세대항상 3km 왔네요. 여기 뭐 한 분이 대천산 뭐라고 적혔는데, 아무튼 이제 3km 왔네. 3분이 남았습니다. 2시 출발. 51분 걸렸네요. 그러면 이제 50분 1시간 40분. 아이고, 딱 맞겠는데. 저기에 스탬퍼가 있나 보네. 파란색이 보입니다. 뭐 여기도 전망대가 있는데 많이 봤습니다. 시 52분. 저기 정자가 대둔산이 아니었네요. 저는 황금산이 아니라 황금산, 황금길. 아씨, 까먹었네. 황매산 황금길? 아씨, 금방 까먹었습니다. 아무튼 대천산 황금길인가? 전대산? 대천산? 아무튼 저기에 스탬프 찍는 곳이 있습니다. 저쪽에도 내려가는 길인데, 아이고, 저는 올레길로. 와, 물방울 되겠네. 술 좀 마셔도 먹겠는데. 일단 화장실이 있는 것 같습니다. 거북이 토끼, 거북이가 지고 있네. 아무튼 지금은 18-9스를 걷고 있습니다. 영상을 다 찍을 수 있을지는 모르겠지만 아무튼 찍을 수 있는 데까지 찍어보도록 하겠습니다. 뭐가 있네요. 용그림, 여기도 이쪽으로 영등동. 아이고, 지도가 잠깐 있어서 영등방숲길 뭐 이렇습니다. 내리막길.
우물 같은데 물이 안 나오네. 중간 스탬프가 있습니다.